남존여비의 마음아 남존여비의 마음아 너 수치스럽고 부끄럽다고 남들에게 들킬까봐 두렵다고 버려서 미안해 남존여비는 열등하고 수치스러운 마음이라고 외면하고 버렸지 아닌 척했어 듣기까봐 너무 무서웠어 비천하고 수치스러운 마음이라고 생각했거든 얼마나 아팠니 나의 분별심으로 나의 판단하는 마음으로 얼마나 상처받았니 누군가 나를 너는 왜 그렇게 생겼니 너는 왜 남자들한테만 친절해 너는 왜 여자들한테만 기사들을 발휘해 그러면 너무 서러울텐데 너무 부끄럽고 아플텐데 너한테 그랬구나 너를 나쁘다고 판단하면서 너무 당연하다고 여겼어 너를 수치주면서 아무렇지 않았어 심지어는 너는 없다고 나는 그런거 없다고 고집부렸지 너무 아파서 그랬어 그 마음이 나한테 있다는게 인정하기 싫었어 아팠거든 남자보다 못해서 차별받았던게 너무 아팠고 여자보다 우월하니까 더 자라야 된다고 책임지우고 힘들게 무언가를 해내야 되는게 너무 압박감이 무거웠거든 그래서 너를 인정하기 싫었어 너를 인정하지 않은 결과로 엄청 고생했단다 네가 올라올 때마다 아니라고 애쓰면서 너와 싸웠고 너를 그냥 편안하게 인정하고 살면 될 것을 악착같이 부정하면서 괴롭게 살았어 쓰지 않아야 될 때 남존역의로 써서 망신도 많이 당했단다 내가 사랑하는 사람에게 쓰면 될 것을 직장에서 쓰고 일할 때 쓰고 공부할 때 쓰고 힘들 때마다 그때마다 쓰면서 남과 나를 괴롭혔어 모두 다 너를 인정하지 않은 아픈 너를 인정하지 않은 내 탓이야 미안해 너무 아파서 너무 서럽고 수치스럽고 두려워서 그랬어 무시당할까 봐 이제 너를 인정할게 수치당해도 아파도 두려워도 네가 나라고 인정할게 남존역이면 어때 사랑하면 되지 사랑하면 되지 아파도 두려워도 사랑하면 되지 남존역이 마음아 내가 기꺼이 너 인정하고 같이 할게 나에게 와줘서 고마워 너를 통해 행복 느끼는 그런 삶이 될 거야 너를 잘 사용해서 니 마음을 잘 써서 사랑받는 사람 할 거야 남존역이 마음아 사랑한다 수치줘서 미안해 사랑받는 사람 할 거야 사랑받는 사람 할 거야 사랑받는 사람 할 거야 눈감아 알아간다